呢個湯十分鮮甜，美味，營養豐富。800g 熟番茄切粒，800g 條狀小排去肥，按骨節切開。喺一煲滾水裏邊加入10g 嘅薑片，60ml 米酒，800g 呢個排骨塊，飛水5分鐘，沖洗乾淨。800g 半個日本南瓜，去籽切塊。大火熱鍋以下1湯匙油，油熱10g 嘅薑絲，煎香20秒。800g 熟番茄粒，大火煮1分鐘。800g 排骨塊，攪勻煮1分鐘。1700cc 嘅滾水，800g 南瓜塊，攪動一下，大火煮2分鐘。蓋好轉細火煮1個鐘頭。1又2份1茶匙鹽，攪勻就做好啦。